골목길 달빛 친구. 서울의 낡은 골목길 검정색 시바견 타니는 겁에 질려 있었어요. 맛있는 냄새를 따라오다가 그만 집으로 가는 길을 잃어버렸거든요. 북적이는 사람들 사이에서 타니는 꼬리를 바짝 내리고 웅크렸어요. 집에 어떻게 돌아가지? 타니의 눈에 눈물이 고였어요. 그때 담벼락 위에서 반짝이는 눈동자가 나타났어요. 바로 길고양이 나비였죠. 나비는 우아하게 기지개를 켜더니 타니를 내려다보았어요. 어이, 꼬마 강아지, 왜 여기서 울고 있어? 나비의 목소리는 차가운 듯했지만 다정함이 묻어 있었어요. 타니는 훌쩍이며 대답했어요. 우리 집은 빨간 대문인데 길을 잃어버렸어. 나비는 수염을 실룩거리며 말했어요. 빨간 대문? 아, 저 언덕 너머에 있는 집을 말하는 거구나. 내가 길을 잘 아니까 따라와 봐. 타니는 고개를 번쩍 들었어요. 둘은 함께 골목길 여행을 시작했어요. 전봇대 아래를 지나고 팔럭이는 빨래들 사이를 빠져나갔지요. 갑자기 커다란 오토바이가 부릉 소리를 내며 지나가자 타니는 깜짝 놀라 멈춰졌어요. 나비는 타니의 옆으로 다가와 몸을 비비며 안심시켜 주었답니다. 자, 이제 이 담벼락을 넘어야 해. 나비가 가볍게 폴짝 뛰어올랐어요. 하지만 다리가 짧은 타니는 낑낑거리며 발을 동동 굴렀지요. 나비는 위에서 발을 내밀어주는 신용을 하며 타니를 응원했어요. 할 수 있어, 타니야. 조금만 더 힘을 내. 드디어 언덕 꼭대기에 도착했어요. 노을이 지는 서울의 풍경이 눈앞에 펼쳐졌지요. 수많은 불빛이 별처럼 반짝였어요. 타니와 나비는 나란히 앉아 잠시 그 아름다운 풍경을 바라보았어요. 너랑 같이 오니까 무섭지 않아. 타니가 수줍게 말했어요. 그때였어요. 바람을 타고 고소한 빵 냄새가 솔솔 풍겨왔어요. 타니는 코를 킁킁거렸어요. 이건 우리 집 옆방집에서 나는 냄새야. 타니는 신이 나서 꼬리를 살랑살랑 흔들었어요. 나비도 기뻐하며 앞장서서 뛰기 시작했어요. 마침내 저 멀리 익숙한 빨간 대문이 보였어요. 찾았다! 우리 집이야! 타니는 펄쩍펄쩍 뛰며 좋아했어요. 하지만 문 앞에 다다르자 타니는 발걸음을 멈추고 나비를 돌아보았어요. 나비와 헤어지는 게 조금 슬퍼졌거든요. 타니야! 대문이 열리며 민호가 뛰어나왔어요. 민호는 타니를 꼭 껴안았어요. 어디 갔었어? 한참 찾았잖아. 타니는 민호의 얼굴을 핥으며 행복해했어요. 나비는 그 모습을 보며 담장 위로 조용히 올라갔어요. 나비야, 고마워. 꼭 다시 만나자. 타니가 크게 외쳤어요. 나비는 달빛 아래서 꼬리를 살짝 흔들며 대답했어요. 그래, 꼬마 강아지. 언제든 골목으로 놀러와. 나비는 어둠 속으로 가볍게 사라졌고 타니는 따뜻한 집 안으로 들어갔답니다. 여러분, 길을 잃어 무서웠던 타니에게 나비가 나타났던 것처럼 우리 곁에도 어려울 때 손을 내밀어주는 소중한 친구가 있을 거예요. 비록 지금은 나비가 어둠 속으로 사라졌지만 타니의 마음속에는 나비와 함께 본 아름다운 노을과 용기가 영원히 남아있겠죠. 여러분도 오늘 밤 나비처럼 다정한 친구를 떠올리며 따뜻한 꿈을 꾸길 바래요.